chapter 3. Ὁ ἀναίτοι Γαλαταὶ, τίς ὑμᾶς ἐβασκάνειν τῇ ἀληθείᾳ μὴ πειθέσθαι, οἷς κατ᾽ ὀφθάλμους Ἱεσοὺς Χριστὸς προεγράφη ἐν ὑμῖν ἐσταυρωμένος; Τοῦτο μόνον θέλω μαθεῖν ἀφ᾽ ὑμῶν· ἐξ ἐργῶν νόμου τὸ Πνεῦμα ἐλάβετε, ἢ ἐξ ἀκόης πίστεως; Οὐτῶς ἀναίτοι ἐστε ἐναρξάμενοι πνεύματι, νῦν σάρκι ἐπιτελέσθαι; Τοσαῦτα ἐπάθετε ἕκε, ἔγε καὶ ἕκε. Ὁ οὖν ἐπιχορηγῶν ὑμῖν τὸ Πνεῦμα καὶ ἐνεργῶν δύναμις ἐν ὑμῖν, ἐξ ἐργῶν νόμου ἢ ἐξ ἀκόης πίστεως; Καθὼς Ἀβραὰμ ἐπίστευσεν τῷ Θεῷ, καὶ ἐλογισθῇ αὐτῷ εἰς δικαιοσύνην. Γινώσκετε ἄρα ὅτι οἱ ἐκ πίστεως, οὗτοί εἰσιν υἱοὶ Ἀβραάμ. Προϊδοῦσα δέ, ἡ γραφή, ὅτι ἐκ πίστεως δικαίοι τὰ ἔθνη ὁ Θεός, προϊυαγγελισάτω τῷ Ἀβραὰμ ὅτι ἐν εὐλογηθήσονται ἐν σοὶ πάντα τὰ ἔθνη; Ὥστε οἱ ἐκ πίστεως εὐλογοῦνται σὺν τῷ πιστῷ Ἀβραάμ. Ὅσοι γὰρ ἐξ ἐργῶν νόμου εἶσαν ὑπὸ καταράν, εἶσαν· γεγράπτει γάρ, ἐπὶ καταράτος πᾶς ὃς οὐκ ἐμενὲ ἐν πᾶσιν τοῖς γεγραμμένοις ἐν τῷ βιβλίῳ τοῦ νόμου τοῦ ποιήσαι αὐτα. Ὅτι δὲ ἐν νόμῳ οὐδεὶς δικαιοῦται παρὰ τῷ Θεῷ, δῆλον, ὅτι ὁ δίκαιος ἐκ πίστεως ζήσεται. Ὁ δὲ νόμος οὐκ ἔστιν ἐκ πίστεως, ἀλλ᾽ ὁ ποιήσας αὐτα ἄνθρωπος ζήσεται ἐν αὐτοῖς. Χριστὸς ἡμᾶς ἐξηγοράσεν ἐκ τῆς κατάρας τοῦ νόμου, γινόμενος ὑπὲρ ἡμῶν κατάρα· γεγράπτει γὰρ, ἐπὶ καταράτος πᾶς ὁ κρεμάμενος ἐπὶ ξύλον· ἵνα εἰς τὰ ἔθνη ἡ εὐλογία τοῦ Ἀβραὰμ γινῆται ἐν Χριστῷ Ἰησοῦ, ἵνα τὴν εὐαγγελίαν τοῦ Πνεύματος λάβωμεν διὰ τῆς πίστεως. Ἀδέλφοι, κατὰ ἀνθρώπων λέγω, ὁμὸς ἀνθρώπου κεκυρωμένην διαθήκην οὐδεὶς ἀθετεῖ ἢ ἐπιδιατάσσεται. Τῷ δὲ Ἀβραὰμ ἐρρύθησαν αἱ εὐαγγελίαι καὶ τῷ σπέρματι αὐτοῦ· οὐ λέγει καὶ τοῖς σπέρμασιν, ὡς ἐπὶ πολλῶν, ἀλλ᾽ ὡς ἐφ᾽ ἕνος, καὶ τῷ σπέρματι σου, ὅς ἐστιν Χριστός. Τοῦτο δὲ λέγω, διαθήκην προκεκυρωμένην ὑπὸ τοῦ Θεοῦ εἰς Χριστὸν, ὃ μετὰ ἔτη 430 γεγονὸς νόμος, οὐκ ἄκυροι εἰς τὸ καταργῆσαι τὴν εὐαγγελίαν. Ἡ γὰρ ἐκ νόμου ἡ κληρονομία, οὐκέτι ἐξ εὐαγγελίας· τῷ δὲ Ἀβραὰμ δι᾽ εὐαγγελίας κεκαρίστει ὁ Θεός. Τί οὖν ὁ νόμος; Τῶν παραβάσεων χάριν, προσιτηθῇ ἄκρις οὗ ἦλθε τὸ σπέρμα, ὃ ἐπήγγελται διαταγῆς δι᾽ ἀγγέλων ἐν κηρὶ μεσίτου. Ὁ δὲ μεσίτης ἕνος οὐκ ἔστιν, ὁ δὲ Θεὸς εἷς ἐστιν. Ὁ οὖν νόμος κατὰ τῶν εὐαγγελιῶν τοῦ Θεοῦ μὴ γινοίτω, Ἐ γὰρ ἐδόθη νόμος ὁ δυνουμένος ζωοποίεσαι, ὀντὼς ἂν ἐκ νόμου ἦν ἡ δικαιοσύνη. Ἀλλὰ συνεκλέησεν ἡ γραφὴ τὰ πάντα ὑπὸ ἁμαρτίαν, ἵνα ἡ εὐαγγελία ἐκ πίστεως Ἰησοῦ Χριστοῦ δοθῇ τοῖς πιστεύουσιν. Πρὸ τοῦ δὲ ἐλθεῖν τὴν πίστιν ὑπὸ νόμον ἐφρουροῦμεθα, σοὐγ κεκλεισμένοι εἰς τὴν μελλοῦσαν πίστιν ἀποκαλυφθῆναι. Ὥστε ὁ νόμος παιδαγωγὸς ἡμῶν γέγονεν εἰς Χριστόν, ἵνα ἐκ πίστεως δικαιωθῶμεν. Ἐλθούσης δὲ τῆς πίστεως οὐκέτι ὑπὸ παιδαγωγὸν ἐσμεν. Πάντες γὰρ υἱοὶ Θεοῦ ἐστε διὰ τῆς πίστεως ἐν Χριστῷ Ἰησοῦ. Ὅσοι γὰρ εἰς Χριστὸν ἐβαπτισθῆτε, Χριστὸν ἐνεδυσασθε. Οὐκ ἥνι Ἰουδαῖος ܘδ᾽ Ἑλλὴν, οὐκ ἥνι δοῦλος ܘδ᾽ ἐλεύθερος, οὐκ ἥνι ἄρσεν καὶ θέλυ, πάντες γὰρ ὑμεῖς ἕς ἐστε ἐν Χριστῷ Ἰησοῦ. Ἐ δὲ ὑμεῖς Χριστοῦ, ἄρα τοῦ Ἀβραὰμ σπέρμα ἐστε καὶ κατ᾽ εὐαγγελίαν κληρόνομοι.